지금 당신의 혀끝은 어디에 닿아 있는가? 1번 입천장에 닿아 있다. 2번 앞니 안쪽에 닿아 있다. 3번 1번과 2번에 해당하지 않는다. 대부분의 사람이 2번이라고 대답할 것이다. 평상시 정상적인 혀 위치는 입천장에 닿아 있어야 한다. 혀가 입천장에 닿아 있을 때 일어나는 효과는 다음과 같다. 코 막힘이 개선되었다. 타액이 잘 나와 입안이 건조하지 않다. 코를 골지 않게 되었다. 얼굴이 작아졌다. 턱 라인이 살아났다. 숙면을 취한다. 손저림 류머티즘 증상이 개선되었다. 이명이 개선되었다. 구내염이 생기지 않는다. 변비가 개선되었다. 혀 끝을 입천장에 닿게 하는 것만으로도 엄청난 효과를 볼 수 있다.